मन किंबा लागुअछि व्याकुल विपद पड़िब कि एई रामर गुबीर लक्ष्मण भाई विपद देव केउ रामर गुबीर भाई छाड़ी दे हमको राक्षस छाड़ी दे
যেবে মতে ভক্ষণ তু করিব পূজা সানু জল কোণ ভাই ছাড়ি দিও মোর ভাই ছাড়ি দিও মোর अरे राक्षस छाड़ी दे मुख राक्षस ছাড়ি দেবি তোমরা দুই কুমুই ভক্ষণ করিবি আও এ নারী কুমু রানী করে রখিবি রানী প্রকৃতরে মু যদি সতী
ଚାଲନ୍ତୁ ଭାଇ।